60대 이상 코골이 위험 신호. 단순한 코골이가 땡땡 위험을 높인다는 사실 알고 계셨나요? 과연 땡땡은 무엇일까요? 화면을 2번 누르면 정답이 나옵니다. 정답 치매. 첫째, 코골이는 뇌 청소를 방해합니다. 잠자는 동안 우리 뇌는 노폐물을 씻어내는 청소 시간을 가집니다. 그런데 코골이로 잠이 자주 깨면 뇌 노폐물 제거가 제대로 안 되고 치매 원인 물질이 뇌에 쌓이게 됩니다. 이게 바로 기억력 저하의 시작입니다. 둘째, 뇌가 만성적으로 산소 부족 상태가 됩니다. 코골이가 심해지면 수면 무호흡증으로 이어질 수 있습니다. 자는 동안 숨이 멈췄다 다시 쉬는 반복. 그때마다 뇌로 가는 산소가 부족, 특히 기억과 판단을 담당하는 전두엽, 측두엽이 손상되기 쉬워 인지 기능 저하, 치매 위험이 크게 증가합니다. 셋째, 뇌혈관 손상 위험이 커집니다. 최근 연구에 따르면 중등도 이상 수면 무호흡증이 있으면 뇌 미세출혈 위험이 약 2배 증가. 이는 결국 혈관성 치매로 이어질 수 있습니다. 코만 고는 게 아니라 뇌가 다치고 있는 신호일 수 있습니다. 해결 방안은 분명히 있습니다. 첫째, 양압기 사용. 자는 동안 기도를 열어주는 가장 효과적인 치료. 둘째, 체중 감량, 기도 압박 줄이기. 셋째, 옆으로 누워 자기. 넷째, 금주 금연. 마지막으로 혀입 주변 근육 운동 꾸준히 해주면 도움이 됩니다. 코골이는 나이 탓이 아닙니다. 방치하면 치매로 이어질 수 있습니다. 구독해 주시면 더 많은 정보를 가장 먼저 제공해 드립니다. 감사합니다.